లేదు జీవాని ఇప్పుడు తీరా లేదు లేదు అడుగు జీవాని ఇప్పుడు తీరా ఇదో నేను వేసిన కాశపుల్లు ఆడుతున్నాం మేము ఇదో ఇదే ఉంది ఇదో అదే ఇప్పుడు చూడు ఇప్పుడు నాది తిక్కు నువ్వు ఇసుకెందుకు అదే ఇంకోసారి చిక్కర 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 అసలు ఇదేంది కానీ పెట్టు इसका किधर वजह tiya kaki dia kota ni gawe కిందనే ఉన్నదే లేదు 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 లేదా నువ్వు కిందాక తీయొద్దు